한 번 더 넣어야 되나? 여기 아니 이쪽이 먹기 힘이 요선하고 여기.
이쪽에 있는 거 빼보세요. 쭉 빼. 하나, 둘, 오씨. 기름 없죠? 기름 한번 넣어보세요. 아, 나무가 물을 먹어갖고 아주 살기네. 이게 그 몇 마력짜리 그러면 이게? 모르겠어. 저 엔진 도치면 굉장히 큰 거죠 이게. 큰 거지. 큰 거 다음 거예요. 또 제일 큰거 나오고. 더 큰 게 있어요 또? 이게 한 6마력 넘을걸? 아니 이거보다 더 큰 게 있어요? 네. 3120. 이거는 90cc. 그건 120cc. 120cc면 그 오토바이 그 엔진 그런 거 같은 건데. 근데 그거는 별로 효용 가치가 없어. 아, 너무 무거워요. 힘 차이는 얼마 안 나는데. 아. 그거 한 번 하고 나면 죽어. 일주일 동안 못 일어나. 야, 휘발소리 갖다 야겠다. 안 되겠다. 그 형님 휘발유 엄청 들어가요. 아, 요거 따내고. 어차피 갖다 와야 돼. 이거 그냥 호남이 안 넣어요? 사람이 왜 이게? 그래갖고 혼합리가 더 마력이 더 좋은 너무 되려나? 힘이 더 좋은 거지. 이거 오히려 많아. 같은 말을 얘기 아 형님 식당 차리셔도 되겠어 형님. 저기 어? 식당 차리셔도 되겠어. 네. 갑자기 식당을 왜? 아니 좀 하지 말아갖고.
뭐예요, 형님? 이